លោកអ្នកស្ដាប់ជាទីមេត្រីតទៅនេះគឺជាកម្មវិធី Hello VOA នៅយប់នេះយើងខ្ញុំលើកយកប្រធានបទស្ដីអំពីការត្រៀមខ្លួនរបស់យុវជនខ្មែរសម្រាប់សង្គមមួយដែលពឹងផ្អែកទៅលើសមត្ថភាពផ្ទាល់ខ្លួនវាគ្មិនរបស់យើងខ្ញុំនៅពេលនេះគឺលោកសុកពីទូនាយកប្រតិបត្តិនៃក្រមប្រឹក្សាយុវជនកម្ពុជាសូមលោកអ្នកទូរស័ព្ទទៅលេខ012-51-51-94ឬសរសេរសំណួរនៅក្នុងបណ្ដាញ Facebook របស់ VOA ដែលមានអាសយដ្ឋាន facebook.com/voa ខ្មែរដើម្បីចូលរួមបន្ទាប់ពីការផ្សាយកម្មវិធី Hello VOA យើងខ្ញុំនឹងជូនព័ត៌មានអន្តរជាតិដោយលោកឈឹមសមេតតទៅនេះខ្ញុំសូមប្រគល់នាទីនេះជូនទៅលោកសៃម៉ូនីដែលជាអ្នកសម្របសម្រួលកម្មវិធី Hello VOA នៅរាត្រីនេះជាសូមអញ្ជើញលោកសៃម៉ូនីចា៎បាទសូមអរគុណលោកស្រីនុចសារីតាបាទអរលោកអ្នកនាងជាទីមេត្រីបាទនៅក្នុងប្រទេសកម្ពុជាបច្ចុប្បន្ននេះយើងឃើញមានសញ្ញាណមួយចំនួនដែលហាក់ដូចជាបង្ហាញអំពីការផ្លាស់ប្ដូរមួយពីប្រព័ន្ធដែលពឹងផ្អែកទៅលើលុយកាក់បពុនិយមឬក៏ខ្សែស្រឡាយក្រុមគ្រួសារជាដើមនឹងទៅរកប្រព័ន្ធមួយដែលពឹងផ្អែកទៅលើសមត្ថភាពផ្ទាល់ខ្លួនរបស់បុគ្គលម្នាក់ៗវិញបាទទូយ៉ាងយើងឃើញថាការប្រឡងបាក់ឌុបថ្មីៗនេះដែលធ្លាប់តែប្រឡាក់ប្រឡូកទៅដោយការលួចចម្លងឬក៏ការសូកប៉ាន់នេះនោះកំពុងត្រូវបានប្រែក្លាយឲ្យទៅជាការប្រឡងដែលផ្អែកលើសមត្ថភាពផ្ទាល់ខ្លួនរបស់បេក្ខជននីមួយៗជាដើមបាទហើយទន្ទឹមនឹងនឹងដែរយើងឃើញមាននិន្នាការនៃការព្យាយាមឬចេតនានៃការផ្ទេរអំណាចពីអ្នកដឹកនាំវ័យចំណាស់ចំណាស់មួយចំនួនទៅឲ្យអ្នកដឹកនាំក្មេងៗដែលមានសមត្ថភាពនិងចំណេះដឹងខ្ពង់ខ្ពស់ជាងពួកគាត់ជាដើមបាទអញ្ចឹងតើនៅពេលនេះវាដល់ពេលដែលយុវជនខ្មែរត្រូវពឹងផ្អែកទៅលើសមត្ថភាពខ្លួនឯងដើម្បីអាចប្រឡងប្រជែងដើម្បីជាប់ឬក៏ទទួលបានការងារធ្វើឬក៏ធ្វើអ្វីៗដោយខ្លួនឯងជាជាងពឹងផ្អែកទៅលើគ្រួសារនិងបពុនិយមហើយឬនៅបាទថ្ងៃនេះយើងនឹងជជែកគ្នាអំពីការត្រៀមខ្លួនរបស់យុវជនខ្មែរសម្រាប់សង្គមមួយដែលពឹងផ្អែកទៅលើសមត្ថភាពផ្ទាល់ខ្លួនដោយមានលោកសុកពីទូជាវាគ្មិនរបស់យើងបាទខ្ញុំសូមជម្រាបសួរលោកពីទូបាទបាទសូមជម្រាបសួរលោកមនីបាទបាទសូមអរគុណច្រើនលោកពីទូដែលបានខ្ញុំចំណាយពេលជួយចូលរួមជាវាគ្មិននៅក្នុងកម្មវិធីរបស់យើងនៅយប់នេះលោកពីទូអាចផ្ដល់ជាការយល់ឃើញរបស់លោកបន្តិចមើលថាតើលោកមើលឃើញសង្គមខ្មែរយើងបច្ចុប្បន្ននេះកំពុងតែគិតគូរពីរឿងហ្នឹងហើយឬនៅរឿងដែលអនុញ្ញាតឲ្យយុវជនក្មេងៗនឹងប្រើប្រាស់សមត្ថភាពខ្លួនឯងជាជាងពឹងផ្អែកទៅលើក្រុមគ្រួសារទៅលើខ្សែស្រឡាយលុយកាក់អីហើយឬនៅបាទឬក៏វានៅវែងឆ្ងាយនៅឡើយទេបាទសូមអញ្ជើញបាទបាទអរគុណច្រើនលោកមនីបាទហើយជាបឋមខ្ញុំបាទសូមជម្រាបសួរប្រិមិត្តដែលកំពុងស្ដាប់កម្មវិធី Hello VOA បាទជាទីមេត្រីតើតើប្រធានបទខ្ញុំគិតថាវាជាប្រធានបទល្អជាពិសេសបន្ទាប់ពីមានការកំណែតម្រង់យ៉ាងតក់ក្រហល់ថាយ៉ាងតក់ក្រហល់ទៅទៅលើការប្រឡងមជ្ឈមសិក្សាទុតិយភូមិសួរថាតើយុវជនកម្ពុជាយើងត្រៀមលក្ខណៈរួចស្រេចហើយឬនៅសម្រាប់ពឹងទៅលើសមត្ថភាពខ្លួនឯងក្នុងការអភិវឌ្ឍសង្គមមួយតាមពិតការកំណែទម្រង់ប្រព័ន្ធការប្រឡងទុតិយភូមិមួយនឹងវាបង្ហាញយ៉ាងច្បាស់លាស់ថាតើយុវជនយើងបានត្រៀមលក្ខណៈហើយឬនៅហើយថ្មីថ្មីខ្ញុំខែមិញដូចជាខ្ញុំបានមើលព័ត៌មានគឺថាសម្ដេចនាយករដ្ឋមន្ត្រីលោកស្នើប្រកាសឲ្យមានការប្រឡងឡើងមួយសម្រាប់អ្នកធ្លាក់អញ្ចឹងបានន័យថាយុវជនយើងនឹងគាត់អត់ទាន់បានត្រៀមលក្ខណៈអីស្រួលបួលទេជាភាគច្រើនយើងអាចនិយាយថាយុវជននេះអាចមាន2ឬ3ផ្នែកទី1អ្នកដែលមានប្រាក់ទី2អ្នកដែលអាចមានលទ្ធភាពសិក្សានិងទី3អ្នកដែលគ្នាក្រីក្រខ្វះព័ត៌មានតាមពិតចំពោះអ្នកមានគាត់ប្រហែលជាត្រៀមលក្ខណៈគ្រប់គ្រាន់ក្នុងការបម្រើប្រទេសជាតិក្នុងការធ្វើការងារដែលមានសមត្ថភាពដែលគាត់អាចរៀនបានចេះដឹងគាត់បានចូលមហាវិទ្យាល័យល្អរហូតដល់អ្នកខ្លះបានហៅរូបកងនៅបរទេសឬក៏កូនលោកធំមួយចំនួនក៏ប៉ុន្តែយើងកំពេចថាប្រទេសកម្ពុជាយើងភាគច្រើននឹងជាប្រទេសនៅក្រីក្រពងអភិវឌ្ឍហើយជាមួយនឹងអត្រានៃយើងហៅថាបន្ទាន់នៃភាពក្រីក្រនឹងមានក្បែរ 20% ទៀតហើយប្រជាជននៅតាមជនបទខ្លួនឯងនឹងក៏គាត់កង្វះខាតព័ត៌មាន
จังการเตรียมเนี่ยขณะนี้ยุ่งกระทะอัดตัวหยุดจนครูนายตัวนั้นได้จัดไว้ขมิ้นพวกกอดตอนบานเตรียมเนี่ยขณะเตรียมเตรียมสูตรบุญลอยเตะจีบเสะสำหรับการกับนายตำรวจมุ้ยได้ขมิ้นการจูรมปิโกนฝอยปะปัวคลั่งรอดพวกกอดให้ยังไอเมื่อเคยการประลองยาทับลองบาดดกตีดอกปีนั่นคือรัฐพอลคือประหารจะสลายได้มาลองถ้าตาหยุดจนเพียจราดอกบ่อเยอะนั้นบานเตรียมเนี่ยขณะหายเรื่อยบ่าบ่าได้ไล่ยื่นลูกปิตูเลือกล้างการวิหารโดยเฉพาะการกายตุ่มรมวยได้เลื่อนเป็ดปัญญาตุ่มเต็มหนังนั้นก็ยื่นบยื่นสดับภาษาระบบปงบันไดมวยจำนวนได้เมียนโกนกอดขัดคำปรังปลายเรียนโซดนั้นกอดโดยเฉพาะมันบังหันการบรมชโรเปคลายเปย์ทากโกนกอดอาทะเลปิกาประลองหรือกอดเมียนออกกาเตเรียนบรรโตดำใบบานอนาคตพลิสวางเช่นนั้นดีปัญญาเมียนปงบันไดมวยจำนวนได้กอดอาบรมหรือโดยสารให้จีกอดเมียนตุ่มโน้เจตกฐาการประลองมันจำบัดคำปรังเปย์เอาแต่เมียนลอยเมียนสายเมียนปะปุ้ยอาจโศกอย่างก้อนอาจบรองเปลี่ยนนะกดบอกโกนก็ได้ตาลูกมือคืนนั่นเนี่ยการหรือกับพนันกลุ่มนัดปุ่มมาได้ขมายืงนั่งเฮียนประชมตนนั่งกาเอาโกนปราประสมัติเพียบคำปรังครูนายหรือก็เจตเมียนตุ่มโน้ในแต่คุมกรองโกนชายนั่งให้กุมไอโกนชายนั่งปลาสักการณ์ปูบอกล้วนนั่งเจ้าแต่จังช่วยโกนช่วยชายนั่งทีนั้นบ่าวคนชราเนี่ยตามพัดเหมือนแม่แต่ปกมาได้เจ้าสมัยยุคจนครูนายนั่งก็เคลียร์จังมาสมัครเพื่อประกอบบอกล้วนไอมวยได้เนื้อไปได้เคลียร์ตะบานปลาหลอกกะเนื้อไปได้ปลาหลอกบ่าวดบจับนั่งยมบานเจ้าเตอร์มูลธานในแขกกระปงจามให้เตี้ยเชิญบรรดารอเหอกรมประชาหยุดการปฏิเสธนั่งกวาดคือจะเสะกวาดมาปลองตีดอกปีสืบกวาดเป็นจัดหนึ่งกับนายตำรวจหนึ่งเต้กวาดเป็นจัดกวาดเป็นจัดหนึ่งประหารปีสมัติเพียบบอกกวาดให้ปงนายมาโยนกับเป็นจัดได้ในการประหารจะโกนไอ้นั่งมีสมัติเพียบมาเปิดประกอบเมนให้จะร้อนยมเลื่อนกันจังไงยมกระทาเป็นน้ากาบักจะกาโศกลุยนั่งเตอร์บานไปจับยมใจสมัติไว้ทางไงน้ำมุ้ยนั่งเตอร์บานไปจับก็ผลใต้สุธาเนปเปตะกวาดรำกันไหนอยากเป็นบุญปรามแผ่ใบบุญแข่นึกไปได้กลางยี่ได้ได้ยังกระทาจิตกามุ้ยได้ซึ่งในคลายจะเหยียบปุ่มท่อในกาประลองแต่ให้บุญดอกชั้นนำให้ให้ยังมองกำนันตรงเพี้ยมแต่อัดเมียนเมื่อไว้ได้จะกับหอบวักลวนไอ้ตายยังไปจะถึงหลังหอบทะเลเสาะต่างอ่ะตัวฐานนั้นวิ่งเป็นกาจูรุมปิดเสาะอ่อนตีมวยตีปีจมพัวเนี่ยได้ดังยิ่งใหญ่จมพัวเนี่ยได้มีสมัติเพียบก็มีระดับเพียบบานแบบเมียนทาวิกาเรียนกู้เมียนทาวิกาติงสเปอร์เอกรบกรวนกวาดเป็นจัดในกำนันตรงนักสากวาดแจ้จมพัวขณีได้ในจุดบอลในเคลียร์มันเตรียมเด็กไหนสอดตาเคลียร์ตับปังเลยให้คอมเพล็กซ์นะถ้ากรมนายตำรวจนี่ปฏิตามยิ่งสังเกตได้คือวิอาจปลอดพอลชันจะปูเนี่ยได้มีนตรอสมบัติจะปูได้มีระดับเพียบตาเวียนคลายตัวเจียบุญมวยดอได้ฟอยเนี่ยได้เกรย์กรอเนี่ยมันเตรียมเด็กขนาดนั้นกันแต่ตัวรองครูไทม์เตียดเวียนเหมือนแมนเจียโกนโยบายได้ความโตรเนี่ยกรอเต้ได้วิจัยอาจจะโกนโยบายมวยได้ความโตรเนี่ยมีนหรือได้มีระดับเพียบแต่อาจมีทางวิการกบกรนยังปัจจุบันของปงแต่ยืมช่วยเนี่ยครอสแซนเนี่ยครอสกวาดจิตจนเงี่ยรงครัวเจ้าประสันจะกวาดในปีนี้กวาดแต่อัดวันมีระดับเพียบจบละตัวจบตีดอกตีเชียงสุดถักกวาดในประตอเรียนเดียดอ่อนในเปิดกวาดประตอเรียนตาไงขังบกนั้นวิคลายตัวจีบบัตรสกุลแบบน่ะเชียงพันธุ์ยังจับตามเวลาไม่ปลองรังเวงเป็นใช่ไม่ปลองรังเวงใจบ่าลูกปิตุตามกระทรวงอบรมลูกบานเลือกล้างทางการระดับตังนี่จีวิธีสร้างดามใบถั่วคมเมย์นั่งกวาดคอมปลายเรียนสดบ่าดามใบบังหันสมัติพิบตัวครูนบอกกวาดถือไว้เนี่ยบ่าบ่ายังความตัวความใต้ยังกูแต่จับตามยังกว่าเมื่อปีไว้ได้จีได้จีปัญหาในครูครูนไอตีมวยทางฟิสิกส์เพอร์โกในการศึกษากระทรวงแรกกับตัวสกอตทักษะมีเพอร์โกและสักเรียนกับกรอนเตตีปีคุณภาพครูผู้เรียนในการมองศึกษาครูสกุลก็ตอบตัวสกอตแล้วนั่งได้จังตาเสียแต่คณีอันเป็นระดับเพียบกดก็ตาคณีอาจฝึกเรื่องมีสมาธิแบบนั้นหรือเปล่าแต่คณีอันเป็นซ้ำเพื่อตบกรอนการปลอบประดานอันเป็นการโจทย์ตกหนักนี่ยิ่งกระทำกำลังผมยิ่งความตรอกความใต้ยิ่งจะวิทยาการกำลังผมกลัวแต่เป็นการโจรวมปีเพียบกีเปียกอ่อนให้การกำลังผมกลัวแต่ทวนตามชั้นนำวันที่ท่านชั้นนำนี่ต้องจับปรามเพื่อแต่กำลังผมยิ่งเถื่อนเมื่อตั้งเพียยิ่งจับปรามเมื่อปีของพ่อครูยิ่งพ่อเนื่องของพ่อฟิสเซอร์พองเอาไว้ได้กำลังผมยิ่งเมื่อเคยคือยิ่งเมื่อเคยได้กับพ่อบอสเซอร์ตำแหน่งพ่อตระลึกท่าเซอร์อัดคำเรียนเติบโตลองทะเลก็แต่เนี่ยได้เรียนสถาบันใดจะเนี่ยรอเสบากรรมต้องจับปรามเมื่อของพ่อครูเองยิ่งความโดนกำลังผมแต่เสื่อมกำลังผมไว้ในแต่เป็นการจูรุ่มหายเมื่อวันครบจึงช่วยตามกับพ่อบอสเพื่อเก็บเงินก่อนบ้างบ้างเป็นอะไรลูกนิยมรัฐมนตรีก็บานบังหันสินงานมาได้ท่าประหารจีอาจังเบียนการประลองเฉลือกตีปีสำหรับพอดอกกาดอลดิเซอร์ได้กวาดประลองอัดจวบในขนมการประลองบัตรดุกทำไมนี่เตี้ยตาหนังจีการช่วยพอดอลจำนายมวยนะรวมจำนายดอลกาเต
ធ្វើមិនឲ្យយុវជននឹងគាត់អាចមានឱកាសបង្ហាញឬក៏ប្រឹងប្រែងទៀតក្នុងរយៈពេលមួយខែឬក៏មួយខែកន្លះទៅមុខទៀតហ្នឹងបាទបាទតាមពិតការប្រឡងឡើងវិញវាការប្រឡងសម្រាប់អ្នកដែលធ្លាក់ហ្នឹងវាជារឿងមួយល្អដែរក៏តែចង់ដូចខ្ញុំនិយាយចឹងថាមួយខែឬក៏កន្លះខែអ្នកដែលជាប់ហ្នឹងអ្នកដែលត្រាំងគឺណាគេភាគច្រើនអ្នកដែលត្រាក់ខ្ញុំគាត់ថាការប្រឡងនេះបើសិនជាកែបានត្រឹមត្រូវបែបគាត់អ្នកដែលចេះហ្នឹងអ្នកដែលជាប់គឺអ្នកចេះហើយអ្នកដែលមិនជាប់គាត់ហត់ជាអ្នកដែលគ្នាអត់មានលទ្ធភាពអីគ្រប់គ្រាន់គ្រប់គ្រាន់ក្នុងការបន្តហ្នឹងហើយអញ្ចឹងការប្រឡងឡើងវិញគ្រាន់តែដើម្បីខ្ញុំគាត់ថាប្រឡងឡើងវិញឬមិនប្រឡងឡើងវិញវាអត់បញ្ហាព្រោះយើងមើលកម្រិតពិន្ទុទៅព្រោះកន្លងមកយើងធ្លាប់ធ្វើរបៀបកាន់សិស្សធ្លាក់ខ្លាំងពេកយើងបន្ថយពិន្ទុបន្ថយទៅអានេះហើយនេះជាយុទ្ធសាស្ត្រមួយនៃការកំណត់ទ្រង់មកដែលយើងអត់បានមានជាយុទ្ធសាស្ត្រត្រឹមត្រូវខ្ញុំមើលទៅណាវាធ្វើឲ្យដែលគ្នារួមគ្រួងផ្លាច់ជនរួមគ្រួបន្តទៀតនៃកំណត់ទ្រង់នេះហើយគិតថាក្រសួងលើក្រោយគួរតែមានការពិសាស្របួលទៅតទៅនឹងកំណត់ទ្រង់អប់រំព្រោះគុណភាពនៃការអប់រំវាមិនមែនល្អនៅពេលថ្ងៃប្រឡងហ្នឹងទេវាពឹងផ្អែកលើច្រើនតាំងពីកត្តាសិស្សខ្លួនឯងផ្ទាល់ទាំងពីកត្តាបរិក្ខារសម្ភារៈផ្សេងៗក្នុងការផ្ដល់សេវាអប់រំដល់សិស្សសិស្សសានសិស្សបាទសូមអរគុណច្រើនលោកពីទូបាទអរលោកអ្នកនាងពេលនេះលោកអ្នកកំពុងតែតាមដានស្ដាប់នីតិសម្លេងយុវជននៃការផ្សាយរបស់វិទ្យុសម្លេងសហរដ្ឋអាមេរិកបាទបាទពេលនេះយើងកំពុងតែជជែកគ្នាអំពីការត្រៀមខ្លួនរបស់យុវជនខ្មែរសម្រាប់សង្គមមួយដែលពឹងផ្អែកទៅលើសមត្ថភាពផ្ទាល់ខ្លួនបាទដោយមានលោកសុកពីទូជានាយកប្រតិបត្តិនៃក្រមប្រឹក្សាយុវជនកម្ពុជាជាវាគ្មិនរបស់យើងនៅយុគនេះបើលោកអ្នកនាងមានសំណួរឬក៏ចម្ងល់ចង់ចូលរួមក្នុងកម្មវិធីរបស់យើងសូមទូរស័ព្ទមកយើងខ្ញុំតាមលេខ012 51 51 94បើលោកអ្នកប្រើបណ្ដាញ Facebook អាចចូលមកកាន់អាស័យដ្ឋានរបស់យើងគឺ facebook.com/voa ខ្មែរបាទឥឡូវយើងមានអ្នកស្ដាប់ម្នាក់នៅក្នុងខេត្តព្រៃវែងបាទកំពុងរងចាំតាមបណ្ដាញទូរស័ព្ទគឺកញ្ញាស្រីលៀបបាទសូមជម្រាបសួរកញ្ញាស្រីលៀបបាទចាសសូមជម្រាបសួរអ្នកទូរស័ព្ទនេះផងហើយក៏សូមជម្រាបសួរទៅដល់វាគ្មិនផងបាទជម្រាបសួរបាទសូមអញ្ជើញបាទមានសំណួរសូមអញ្ជើញការត្រៀមខ្លួនរបស់យុវជនខ្មែរក្នុងសង្គមខ្មែរពេញផ្អែកលើសមត្ថភាពខ្លួនឯងខ្ញុំឃើញពេលប្រឡងបាក់ដុកថ្មីថ្មីនេះខ្ញុំឃើញមានការរឹកបន្តឹងល្អប៉ុន្តែក្នុងនោះខ្ញុំចង់សួរថាតើក្រសួងអប់រំកែប្រែក្នុងពេលតប្រឡងហ្នឹងឬក៏ត្រូវកែប្រែទីតាំងពីថ្នាក់ក្រោមមកនៅពេលមិនមែនខ្ញុំចង់និយាយថាគួរកែប្រែពេលប្រឡងឬក៏កែប្រែក្នុងការគ្រូបរៀនសិស្សត្រូវយកចិត្តទុកដាក់បើសិនជាការប្រែតពេលប្រឡងហ្នឹងហើយបើសិនជាការសិក្សារបស់គាត់គ្រូអត់បានយកចិត្តទុកដាក់ពង្រៀនមិនគ្រប់ម៉ោងតើវាជាបញ្ហាសម្រាប់យុវជនខ្មែរទេហើយវាជាបញ្ហាសម្រាប់ប្រទេសកម្ពុជាដែរអត់បាទប៉ុណ្ណឹងស្រីលៀបបាទសូមអរគុណច្រើនបាទកញ្ញាស្រីលៀបបាទដែលបានសួរសំណួរនេះបាទសូមអញ្ជើញលោកពីទូបាទបាទតាមពិតយើងបាននិយាយគ្នាច្រើនមុននឹងតកតងទៅនឹងកំណែទម្រង់ដែលខ្ញុំបាននិយាយថាការកំណែទម្រង់នៅពេលថ្ងៃប្រឡងហ្នឹងគឺវាមិនមែនជាការពង្រឹងគុណភាពអប់រំពិតប្រាកដទេនិយាយរួមទៅតែគាត់អាចជាការជ្រើសរើសអ្នកដែលមានសមត្ថភាពឲ្យជាប់ទេតើថាពង្រឹងគុណភាពអប់រំហ្មងមែនទេតែជ្រើសរើសអ្នកដែលមានសមត្ថភាពឲ្យជាប់ការកំណែទម្រង់ពិតប្រាកដគឺយើងដូចស្រីលៀបបាននិយាយខ្លួនឯងអញ្ចឹងតើមើលតាំងពីដំបូងមកតាំងពីសភើសិក្សាតាំងពីការបរៀនរបស់គ្រូតាំងពីសិស្សតាំងពីថាគាត់មានអីខ្លះដែលយើងគួរតែកែហើយខ្ញុំគិតថាក្រសួងប្រហែលជាគាត់ចង់ធ្វើអានេះជាមួយដើម្បីបង្ហាញពីបង្ហាញពីអំណាចរបស់គាត់ក្នុងការកំណែទម្រង់ដើម្បីឲ្យសិស្សលើក្រោយគាត់មានការខំប្រឹងរៀនសូត្រទន្ទឹមនឹងខ្ញុំក៏សង្ឃឹមថាក្រសួងគាត់នឹងមានការកំណែទម្រង់ដល់មើលទៅលើកំហុសខ្លួនឯងផងគឺថាមិនមើលតែកំហុសទៅលើសិស្សមកតាមមិនមែនបន្ទោសសិស្សថាអត់ខំប្រឹងរៀនត្រូវធ្លាក់ប៉ុន្តែតែគណៈដែលយើងជាអ្នកផ្ដល់សេវាឲ្យគេយកបានលើកំហុសថាតើយើងបានផ្ដល់សេវាគេបានកម្រិតណាបាទបាទឥឡូវយើងក្រៅពីការប្រឡងថ្មីថ្មីនេះយើងក៏លើកមើលទៅឲ្យផុតពីនឹងបន្តិចទៀតបាទគឺនៅក្នុងសង្គមប្រព័ន្ធសង្គមយើងតែម្ដងលោកពីទូក៏លើកមើលថាតើយើងយន្តការដែលយើងមានស្រាប់នៅក្នុងប្រទេសយើងហ្នឹងបានបើកឱកាសឲ្យយុវជនគាត់ប្រើប្រាស់សមត្ថភាពខ្លួនឯងដើម្បីទទួលបានមុខតំណែងការងារឬស្អីអ្វីដែលគាត់ចង់ធ្វើឲ្យឬនៅតាមដែលលោកមើលឃើញនោះបាទបាទអរគុណច្រើនតាមពិតបើសិនជាយើងនិយាយអំពីក្នុងស្ថាប័នរដ្ឋនិងស្ថាប័នឯកជនវាអាចជារឿងពីរផ្សេងគ្នា
ក្នុងស្ថាប័នឯកជនខ្ញុំគិតឃើញថាខ្ញុំមើលឃើញថាយុវជនភាគច្រើនលោកឱកាសច្រើនក្នុងការបានការងារនៅស្ថាប័នឯកជនតែដល់ឯក្នុងស្ថាប័នរដ្ឋយើងឃើញថ្មីថ្មីនេះយើងសង្កេតឃើញថាមានការបើកទូលាយដែរតាមការជ្រើសរើសបុគ្គលិកអីចូលក្នុងស្ថាប័នរដ្ឋតាមការប្រឡងបច្ចេកទេសផ្សេងហើយបទពិសោធន៍ដែលខ្ញុំឃើញកន្លងមកដោយសារមានយុវជនក្រុមប្រឹក្សាយុវជនកម្ពុជាយើងមួយចំនួនលោកបានទៅប្រឡងអីដែរឃើញថាការប្រឡងមានការរឹតបន្តឹងគួរសមដែរដែលយើងមើលឃើញណាក៏ប៉ុន្តែលទ្ធផលមិនមែនយើងទាន់នឹងព្រោះកន្លងមកភាគច្រើននឹងការប្រឡងស្ថាប័នរដ្ឋនឹងគឺហាក់បីដូចជាត្រូវបានគេកំណត់ទុកជាមុនមកដែលជាខ្លាយទៅជាការនិយាយស្ដីមួយជាវប្បធម៌ថាប្រឡងមានលុយមិនដែលបញ្ចប់អញ្ចឹងណាតែខ្ញុំគិតថាឱកាសដែលបើយើងមើលពីនីតិវិធីពីដំណើរការគឺស្ថាប័នរដ្ឋផ្ដល់ឱកាសបើសិនតំណែងជាមន្ត្រីរាជការគឺយើងមានផ្ដល់ឱកាសតាមរយៈការប្រកាសប្រឡងពេញពាក្យប្រឡងពេញអីហើយបើតាមបទពិសោធន៍របស់បណ្ដាយុវជនកម្ពុជាមួយចំនួនឃើញថាការប្រឡងមានការរឹតបន្តឹងអីត្រឹមត្រូវច្រើនមានការបរិញ្ញាបត្រប្រឡងអីច្រើនក៏ប៉ុន្តែបើសិនជាយើងមើលទៅលើតំណែងជាអ្នកសម្រាប់ចិត្តឬក៏ដល់តំណែងនយោបាយយើងឃើញថាឱកាសសម្រាប់យុវជនដែលមានសមត្ថភាពនឹងហាក់បីដូចជានៅមានកម្រិតជាទូទៅយើងសង្កេតឃើញថាក្នុងតំណែងធំនេះភាគច្រើននឹងយើងឃើញថាហាក់ដូចជាផ្ដោតឲ្យទៅលើយើងគិតថាផ្ដោតឲ្យទៅលើអ្នកដែលមានវ័យចំណាស់ឬក៏តែជាខ្សែស្រឡាយរបស់អ្នកដែលមានអំណាចនៅក្នុងដឹកនាំអញ្ចឹងតំណែងមានពីរខ្ញុំចង់និយាយថាតំណែងក្នុងរាជការស៊ីវិលហាក់បីដូចជាបើកទូលាយច្រើនក្នុងអាយុជនក្នុងការទទួលបានតំណែងហ្នឹងតែតំណែងជាអ្នកនយោបាយឬតំណែងជាជាប់ឆ្នោតឱកាសសម្រាប់បើកឲ្យយុវជនហ្នឹងគឺនឹងមានចង្អៀតមែនទែនបើសិនជាយើងអត់មានខ្សែស្រឡាយអត់មានថវិកាអត់មានអីហើយរបៀបថាយើងនៅទៅចូលនៅក្នុងបាក់នឹងថ្មីថ្មីទៀតគឺយើងហាក់បីដូចជានឹងមិនទទួលបានតំណែងហ្នឹងបាទអរគុណច្រើនលោកពីទូបាទយើងមានសំណួរអស់លោកអ្នកស្ដាប់ដែលបានសួរតាមបណ្ដាញ Facebook បាទមានសំណួរជាច្រើនប៉ុន្តែខ្ញុំសូមភ្ជាប់សំណួរដែលស្រដៀងគ្នាឬប្រហាក់ប្រហែលគ្នាហ្នឹងបាទជាមួយគ្នាតែម្ដងបាទសំណួរចេញពីរដ្ឋធាវឌ្ឍណាត់ហើយនឹងងៅខៅហុងបាទទាំង3អ្នកសួរប្រហាក់ប្រហែលគ្នាខ្ញុំសូមអានសំណួររបស់រដ្ឋធាតែមួយទេបាទរដ្ឋធាមុននឹងសួរសំណួរហ្នឹងបានផ្ដាល់ជាបទអធិប្បាយខ្លះខ្លះបាទតកតងទៅនឹងធានបត់របស់យើងនឹងបាទរដ្ឋធានសរសេរថាស្រុកខ្មែរគ្មានប្រយោជន៍ទេមានសមត្ថភាពតែគ្មានខ្សែស្រឡាយនឹងបពួកបានត្រឹមតែអ្នកបម្រើគេគ្មានផ្លូវបានខ្ពស់មុខខ្ពស់មាត់ទេក្នុងជួររាជការតើយកអ្វីមកធានាបើជាទម្លាប់ទៅហើយកូនអ្នកធំរៀនចប់បានធ្វើធំភ្លាមកូនរៀះបានត្រឹមតែធ្វើការឯកជនឬក៏បើកអាជីវកម្មខ្លួនឯងសំណួររបស់លោកគឺថាតើត្រូវធ្វើដោយម្តេចដើម្បីលុបបំបាត់វប្បធម៌លើកបន្ទប់បែបនេះបើសំបីនាយករដ្ឋមន្ត្រីក៏ព្រមឲ្យមានអញ្ចឹងដែរនោះបាទអញ្ចឹងសូមអញ្ជើញលោកពីទូបាទបាទអរគុណច្រើនហើយតាមពិតបើគិតទៅយើងមានច្បាប់ស្ដីពីមន្ត្រីលក្ខន្តិកៈស៊ីវិលណាមន្ត្រីជការស៊ីវិលហើយខ្ញុំគិតថាបញ្ហាស្រុកខ្មែរយើងពិតជានឹងមានច្បាប់ច្រើនក៏តែបញ្ហាគឺការអនុវត្តដោយឡែកយើងនិយាយមិនមែនបដិសេធថាកូនអ្នកធំលោកមិនគួរទៅធ្វើការនៅស្ថាប័នរដ្ឋទេក៏ប៉ុន្តែក្នុងនាមជាអ្នកដឹកនាំមួយរូបទាំងស្ថាប័នណាក៏ដោយអង្គការក្តីរដ្ឋាភិបាលក្តីបើកាលណាយើងមានដាក់ខ្សែស្រឡាយដាក់របស់យើងចូលទោះបីចង់នឹងមានពាក្យរិះគន់ជាមិនខាននេះជាស្ថានភាពពេលដែលយើងកំពុងទៅកាន់អំណាចខ្ញុំគិតថាប្រការមួយគឺអត់មានតម្លាភាពក្នុងការជ្រើសរើសក្នុងការតែងតាំងអញ្ចឹងយើងត្រូវមានការប្រយ័ត្នប្រយែងនៅពេលដែលយើងតែងតាំងអ្នកណាមួយតម្លើងបុណ្យឋានៈប្រាក់សារអ្នកណាមួយត្រូវឲ្យមានតម្លាភាពអីថាម៉េចព័ត៌មានត្រូវប្រកឲ្យយើងយកអីជាគោលក្នុងការតម្លើងអ្នកហ្នឹងយកច្បាប់តើច្បាប់ហ្នឹងនិយាយលក្ខណៈខ្លះដែរតម្លើងបានចុះអ្នកផ្សេងអញ្ចឹងទៅបើសិនយើងមានឯកសារគោលទាំងអស់ហ្នឹងបង្ហាញដល់សាធារណជនខ្ញុំគិតថាយើងអាចជៀសវាងនឹងការរិះគន់ច្រើនតែបើសិនយើងអត់មានអីសោះយើងវាមកដល់តម្លើងចេះចង់អញ្ចឹងនឹងទទួលនឹងការរិះគន់ពួកខ្សែស្រឡាយហើយអញ្ចឹងខ្ញុំគិតថាបញ្ហាមួយហ្នឹងគឺតម្លាភាពហើយនឹងការផ្ដល់ព័ត៌មានឲ្យបានស៊ីជម្រៅដល់សាធារណជនដូចជាដល់យុវជនទាំងអស់ឲ្យដឹងថាការតម្លើងនោះវាប្រែទៅលើអីប្រើគោលការណ៍នេះប្រែព្រោះយើងមានច្បាប់យើងមានអនុក្រឹត្យផ្សេងៗក្នុងការតម្លើងឋានៈអ្នកណាមួយអញ្ចឹងគាត់ថាយកហ្នឹងអនុវត្តជាគោលបើយកមានអីបង្ហាញគេទេអាហ្នឹងហាក់ដូចយើងទូស្គាល់ថាយើងតម្លើងតាមបាក់ពួកដោយបងបានសួរអញ្ចឹងបាទសំណួរគាត់ថាធ្វើម៉េចបើសិនជាមានការដំឡើងតាមបែបខ្សែស្រឡាយអញ្ចឹងធ្វើម៉េចដើម្បីអាចលុបបំបាត់ដល់ការធ្វើបែបហ្នឹងបានលោកបាទអរគុណច្រើនតាមពិតយើងអត់និយាយជាទ្រឹស្ដីទេព្រោះខ្ញុំគាត់ថានៅកម្ពុជាយើងការនិយាយទ្រឹស្ដីវាភាគច្រើនអត់សូវមានសិទ្ធិភាព
พวกยังจับจ้างอันอวดจังเวียนเตรียมเตรียมในสกามเพียบจะสนายอุติฮอมวยเด็กยังเมื่อเคยพวกมีทำไมทำไมนึกได้เคยการแต่งตั้งตารางทางนันทรศาสตร์วักโกนลงยุโรปไตรสำนักยุโรปไตรเป็นนักมีปฏิกรรมปีปอนสับสายมาจำนวนให้ก็นำสายต่อต่อติดอันนั้นเกี่ยวกับประหารมวยรองการดอกเสียปัญหาหนึ่งการนัดตารางสูงคืออยู่จนครัวไอ้ก็โดยจะซาเทียนจนครัวไอ้นั่งใจจีเน่ประหารจะเลยท่าความเริ่มความโตเนื้อเป็นนักจับปลาเป็นกะเบาเสียถ้ากะเบาเสียนั่งยามันเมื่อได้กะเบาเสียปีแกสนองการกบมาจนหักไปโดยจีเบาเสียอ้อยตบมานบ้านอัดประหารไอ้ใดท่าการตลาดนั่งหิวเหม่งไอ้ใดจีแหลกขันนั่งยุ่งเป็นบ้านแหลกขันได้ขนาดกอดก่อนได้ประหารท่าบ้านปลากาประมาณบุญดอกมะเพยชนะมั้งจังจะแหลกขันได้กะพังใส่ขนาดกอดบ้านให้ได้กับกวนไอ้ล้างทางนั้นตรัสแสนเสียหลายล้างบ้านอันนั้นได้ยมใจท่าแหลกขณะวินิจฉัยในการตลาดนั่งถึงเมียนให้ยังเป็นอย่างนั้นดอกใบจีเวียงเลยการติดเตียนหรือการในการติดเตียนไอ้เซ็งเซ็งแต่ยังขอค้างเดือนหนึ่งอันนี้ก็จะไม่เรียนมวยได้สำหรับอยู่จนเซ็งเซ็งจะอ่านวอร์ดจะสายยังกระทำซึ่งยังมีปัญหายังยังจับตามประหารจุดสนามยังทายังเป็นจะจับบุ๋ยมวยจังเต้ดังวันนักดังน้อมลูกจับบางดังให้เราโดยเฉพาะเราในความเมียนเราสาธิตจนตื่นเต้นได้ยังกระทำในปีนี้เนี่ยนโยบายเพื่อชนะก็จับตามมวยสำไรสำเร็จเตลเนี่ยมันจะชนะเอาได้วัวเลยยังจับบางที่เราท้าว่ากายกลุ่มดงมาจำนวนต่อปีทะเลในสมเด็จสมเด็จชนาทดอกจันทร์แนวบอชนาทปีวันอบัยกลองมาจังในปีตะเกียกับพงแต่กายยิมกฐาการเจ้ารุ่งสุดกรมเจ็บเซฟปียุบชนนั้นกับพงดำเนินดำไรจังในเคยไม่ได้เคยเพียงปลอกได้นี่ในบอสังคมยังจับตามไปจริงแสดงยังไงโดยจากการแต่งตั้งอิมสุบูลโดยจากการเจริญอิมสุบูลยังจับตามไปจริงนั้นดำไปเอาชนะดังหวังจับตามเหมือนการพยากรณ์มาเหมือนจังได้กอดไอ้ไปชมเลยนั่งการบัดบังประเพียบประต่อติดบัดสมอกุญชันลูกปิตูบัดอลุเนี่ยสดับเป็นลูกเนี่ยกำปองแต่สดับการวิธีนิติสำเร็จยุบชนในการสายระบบชุกสำเร็จสารวัตรอเมริกบัดบัดเป็นนิจึงกำปองแต่จะเจอปีพิศากนี้อันปีการเตรียมขลุ่นระบบยุบชนขมายสำหรับสังคมมวยได้ปังไปแต่เลือสมาร์ทเพียบตัวขลุ่นให้ขนมตบสายขนมริทนิพนุเป็นระบบยังในปีนี้มีโลกสอบปิดตู้จินอายุปฏิบัติในกรมประชาอยู่ยุบชนการบัญชีจีบิคมันจะเจอปีพิศาเลือปฏิบัติในบัดบรรลุนันยังมีสำนัวหรือก็จงเอาแต่ตอนปฏิบัตินั้นสมตุลสามยังขยมตามเลยโซนปีห้าสมวยห้าสมวยกายสมบูรณ์แล้วยังมีลูกในสตาฟได้บันทึกสับโจลบาทคือลูกสำนางในติกรงพรมเป็นบาทสมจมีบสู้ลูกสำนางบาทมีสมนุ้ยสมเชิงสุตรังมาลูกตูแตมดองมาสมเชิงบาทคนบ้างตะบองยังสมจมีบสู้บองเวกนั้นนั่งบองไฟมันในจินตนาสมุนของยังบาทมีสู้ยังคอนโทรลมือร้อยพี่ร้อยจมพัวกำนายตำรวจบอกดำทางกระทรวงอาภรณ์นะยังกระทาเวียนมันตอนที่ยืดเตะกระทาสมัครเนี่ยมันยืดเตะคือทางกึศขึ้นอย่างไรตอนท้ายเสร็จดับสามคอยก่อนเสือหนึ่งมันกระทายยืดเตะตอนท้ายเสร็จปัจจุบันยังคอนโทรลกระทาเตะนี่คือทางเสียเฉียดสลายนี่นะก็คือกำไรถึงดวงเช่นหล่อกำไรถึงดวงยังเคยท่าหล่อแมนเทนทองท่ากดรถทางบาร์ครูไนท์หนึ่งดังปีหลังพาวท่าคนอพยพมนุษย์ได้กดออกรู้มันนะเช่นปีใดครูไนท์ได้กดมีคนอพยพกำลังหน้าในโครงการปล่อยให้กดเนื้อสาทูทูเทียนให้จังยังกระทากำไรถึงดวงได้เล็กขนาดชีพปอนออกรู้นั่นคือกำไรถึงดวงทอมฮอตคือแมนกำไรถึงดวงจำแต่การประลองเตะบิดบองเลือดล้างจังคือกำไรถึงตรงและขณะชี้ประกอบแต่มาลองเห็นท่าอบรมจังคนอภิษจังไอ้จังนะใครจะมีสำนวนมวยสุดการบองท่าเตะตรงจมูกหนึ่งเรื่องการอบรมนี้ตาบิดมาได้ตั้งแต่หาท่าทนเทียนมนุษย์คุณยังก็ท่าทนเทียนมนุษย์ในความสกปรกมาเยอะนะกลงวักฮัททบมพดคือควักกรอมสลดทอนแต่มาลองมีในท่าก็มีตรมแต่จมีนปัจจัยกติฮะจะสลายยังเลือดหัวมวยโดยประเทศมันตีแปดตะเกียบตกมีเลือดปัจจุบันนี้มีกระกาศคุ้มเป็นให้ตะเกียบตรงจมูกนึงก็แวะเลียนลงไปเยอะเคยเจอบอร์ซีนจังนะจังมีในท่าจมีนดังปัจจัยกติการตะคุ้มกลงวักสลดทอโชว์นาทีตั้งส่วนอยู่อันไรโชว์นาทีตั้งส่วนครูคือโชว์นาทีตั้งส่วนบางระดับส่วนไหนจังนะโชว์ที่ตั้งหน้ากระดาษบางก็มีตัวนาทีการตะคุ้มว่าตลอดทอนั้นคือไปใช้ผมพอดด้วยสำหรับประเทศจีนกลุ่มไอ้เช่นยังกระทาตาโดยมันได้ใช้แต่หาจะทุ่มเทียนหมดเนี่ยบองรู้หายยังกู้ตระเตรียมอย่างโดยมันได้ใช้ปีเกอร์รถกู้จะเจ้ารวมอย่างโดยมันได้ใช้กระทรวงอาบรมได้กำทรงสื่อกำนายตำรวจนั่นนะแต่กวาดกู้ตายช่วยกำนายตำรวจเนี่ยขณะโดยมันได้ได้ลงไปเอาสอบตามเนี่ยขณะทุ่มเทียนหมดเนี่ยมันเลือกงานเหมือนเนี่ยให้อิจการยกขึ้นแบบบองทุ่มเทียนหมดเนี่ยขณะอย่างโดยได้แต่มันเจ้ารวมปนเอาคนเงียบดีบ้างบาทสมอกุญชันลูกสำนางบาทแต่บานเจ้ารวมจีจุบบอลไลน์นั่งสำนัวพองบาท
ลูกปิตูบาทอาจประโยชน์บาทเนี่ยตาเมนเทนดับใบออยทุนเทียนเมนูยื่นงานลงดังท่าทุนเทียนเมนูนุ่มมีในธรรมะยี่จังลูกจองบานกาประโยชน์บ่อสายมุ้ยท่าตายื่นปังไปแต่เลือกกาพลาปโดปปอนอบรมนั่งหรือก็เตรียมควอลควายไปเรื่องสลัดทอสังกุมไว้ในขนมจีนเอาเมนูขนมสังกุมนังพองนะบ่สมเชิงบ่าอ๋อคนแค่เนี่ยตามปัจจัยเมื่อตั้งปีมันเรื่องมวยแต่เมียนทุนเทียนคือเกย์มันเมื่อตาแต่เลยเจ็ดมวยเตะยังเมื่อแต่เลยคนทว่าบอกว่าได้ยังหาปวดรอดวิเชียนะไอ้ยังกระทากนุกรรมที่ศึกษากับลองเมาส์ก็เมียนปวดรอดวิเชียได้ตามปัจจัยที่อบรมยังบาดจันวันยมเต้จันวันยมเรียนกระทาเมื่อเต้หล่อได้จันวันแล้วยังกระทาเกย์กำนันบ้างก็หล่อได้ยังกระทาแต่เมื่อเรียนปวดรอดวิเชียนั่นก็ได้แต่ปตอเรียนแต่สำคัญนั่นคือการปริญญานั่นคืออยากเราแต่เลยคนเพียบด้วยก้อนเยอะยังทุนเทียนมันไม่เดาจังว่าอวันทุนเทียนมันไม่ว่าเนี่ยกูเนี่ยได้พอดาละทุนเทียนเอาเยอะจะเนี่ยดังเอาเยอะนั่งปรบเปิดในเอาไว้ได้เหมือนแมนเชียกันลงออสลับเยอะไงเปียจ้าลูกท่าปุดครูตรงทับจะบับกลัวโยฮะได้กลัวกลัวโยมก็แบบยังเคยด่ากลัวมาโยไม่แบบยังขาดกลัวกี่เถอะกลัวยังไงไอ้อยากจะบับนั่งไม่ว่าจะบับโยมได้เคยจะบับนั่งเธอไอพองนะจะบับกลัวโยว่ากลัวได้ประหารจะบับก่อนออยังเคยหนองเคยดับปุดก่อนให้เอาโยจะบับไหมอันนั้นแต่ยังเคยยังมวยให้ยังก็ท่ากำนันตำรวจเด็กอ้นใหญ่ยังกำนันร้องบัตรด้วยอันนี้เตยยังเถอะกำนันบางท่านไปดามเราจับให้ตื่นตัวหนึ่งนั่นนึงคือยังเถอะมือแต่เลิกคนทว่าปรับวิชีเยี่ยมแท้การปรับวิชีให้ยังก็ท่าไม่เรื่องปรับวิชีกระทรวงอัมรมนั่นคือมีการกายพลายชาติอ้อยเหมือนแตนมีตังเฟอร์เจปรับอ้อเถอะโจรวมการเงียดสะก็มันน่าจะทนเทียนนะทนเทียนมันได้จริงเนี่ยดังยมโหแต่เลยครูนายใหญ่เธอจะช่วยดอสหกรมช่วยเซ็งเซ็งเจ็ดกลางยี่สมัยจับเซ็งเซ็งนับไปได้ยังในจิตสะให้มือเตี้ยได้ยมจะตรงเต้นนั่งทนเทียนก่อนอย่างนี้ยังยมจังใหญ่ท่าประตามการสราวเชื่อกับลองมาบ่เนี่ยสราวเชื่อโดยจิตในเกี่ยวพบโลกไอ้ได้เกี่ยวโลกทั้งท่าทนเทียนยังอัดเธอหนึ่งจิตเย็นเป็นชาญใหญ่รวมเตยเพื่อเชิญนั่งเนี่ยได้เห็นจิตเย็นปฏิบัติการไอ้ประตามตามยุทธภพอ่านนั่งโดยจีมีติดเหมือนแต่นประหารจีเชียงหกสิบหรือเจ็ดสิบเพียร้อยได้อัดเตรียมหนึ่งจีเนียนตีฟซาอันนั้นได้ยังทุนเทียนนั่งวิทุนเทียนวิอัดไปยาวอีกมาเนี่ยยกข้อพิจารณาได้ตีฟซาเกตเถกาตีฟซาเกตเถกานี่ก่อนแต่ยังเตอร์เรียนไอซิงให้นั่งจีสุจีการสราวชีวิตรบกับคางกรมหุ่นเกตได้เกสูแต่เลยกรมหุ่นได้จีเนี่ยในโยจูได้เกมาบอทเฟอร์แก่คณะพิจารณ์นั่นคืออัดเตรียมจีเนียนได้เกเรียนยังเตยังเคยเป็นมีหลุมโฮในจนบอดเตมามาสุขมาเยื่อให้ยังเคืองท่าบอดเตมาสี่แปดห้าเฉินๆนะมันจะยังมาเปรียบเทียบมวยปัจเจกรถขมาเยื่อนั่นคือยังบานแปดห้าติดเหมือนเต็มบ้างบ้างจังลูกปิตุอาจจะประโยชน์มันแทนดิบ้านท่าบัสันจีการอบรมได้อัตราจุ่มเรียนยังตาลูกก็ท่าอยู่ประจวบนั่งกูแต่ศึกษาไอ้หรือก็วิสัยจมบองไอ้ได้กูทำการอภิวัตรแต่เลือดสมัติเพียบอยู่ประจวบนั่งบ้านนี่ชื่อสำนัวระบบอลูเนสดับได้สู้ตามบันไดเฟซบุ๊กบ้านคือชั่วโมงเฮงปิดสัตให้นั่งชั่วโมงขมายกัดบ้านบ้านสู้สุดยิ่งคืนนี้นั่งไอ้จังตาวิสัยไอ้ได้ลุกยุทธากูแต่ทำการอภิวัตรสมัติเพียบอยู่ประจวบนั่งบ้านบ้านคนชนะตั้งปัจจุบันมั่วยังเมื่อเคยเชียร์บายกาสราชิวเซียงเซียงเกิดเพื่อเชิญกระทาท่ายยังนั้นอัดเธอหนึ่งจีนเย็นการศึกษาเธอจีนเย็นในสาเกสุนันโยชัวก่อนแต่ยังหาบุญจอดมาเพื่อการศึกษาสาวเชียวมุ้ยจะเลยท่าตาที่สาเธอการจีนเย็นประมาณเพื่อร้อยครั้งนี่ประมาณเพื่อร้อยครั้งนี่น่าจะต้องคาดได้ยงท่านยงกอบบานใหญ่ได้ท่าตาคุยได้เธอจีนเย็นจะเลยที่สาผู้ย้อนเมื่ออาการสาวเชียวได้ใหญ่ท่าเลยที่สาเธอการเนี่ยขณะนี้ก็มาเพื่อรอมาเนี่ยคางเสร็จเก่งมาเนี่ยจีนเย็นเพลิงมาเนี่ยสมน้องมาเนี่ยย้อนเมื่อหนึ่งว่าส่วนใหญ่ยังมีอันนั้นที่กระทำรัฐบาลกดไอซ์เพื่อคนอยู่มาไม่ได้รอได้คลายต่อมตีบซาบาคุณบาทสมอคุณชันโลกปิตูบาทไทยสมมาเชียร์ไซอลงเนี่ยเนียงพ้องได้สายยิงออกเปลือกหายดิฉันได้คำส่งประจับการพิธีระบอยยิงแต่ตรมในบาทบรรลุเนี่ยเนียงข้อค้านบานสำหรับการพิธีนี้ตั้งปิดดาวมอตีหรือจังสำหรับลางวิ้งส่งถึงการเกี่ยหะตุ่มปอระบอยยิงคือ voa cambodia com บาทสำหรับปีนี้คุณบาทสายวันนี้เนี่ยสำหรับสำรวจการพิธีเฮลโลวีโอเอในยุคนี้สมอคุณนั่งส่งจุ่มเรียบเรียบบาท